ޖުމްހޫރީ ނިޒާމެއްގެ ވެރިޔަކު މިއަދުވެސް ވެރިޔަކު ހޮވިފަ، މިއަދު އަޅުގަނޑުމެންގެ ކޯލިޝަން ސަރުކާރެއްގެ ތެރޭގަ މިހާރު ހުންނެވި. އެހެން އެކަން އޮއްވަ، އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ މި ދުވަސްތައް ނިމި ނުވެސް ދަނީސް، އަނެއްކާ މެދުތެރެއާ ހަމަޔަށް ނާންނަނީސް މި ވާހަކަ ފަށައިގަނެގެން މި އުޅެނީ ކީއްވެގެން ބާވައޭ؟ ދެން މި ސުވާލު ކުރާއިރު އަޅުގަނޑަށް އެނގޭ ކީއްވެގެންކަން ވެސް އެބަ އިހުސާސް ކުރެވޭ. އަދި ދެން ކޮންމެހެން އަޅުގަނޑު އެ ވާހަކައެއް ދާނެ ކަމެއް ނެތްކަންނޭނގެ. އެހެންނަމަވެސް، ބަރުލަމާނީއަކާ ރިޔާސީ ނިޒާމެއްގެ ދޭތެރޭގަ ހުރި ތަފާތު. މީގެ ކުރީގެ ދުވަސްކޮޅެއް ކުރިން، އާދެ، އަހަރުކޮޅެއް، އަހަރުތަކެއް ކުރިން މިވަނީ ރައްޔިތުންނާ ހަމައަށް ގެނެސް އާންމު ވޯޓެއް ނަގާފަ. ރަނގަޅު ވާހަކައެއް. އަދި މިހާރުވެސް ރައްޔިތުންގެ މަޖިލީހުން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވިދާނެ ރައްޔިތުން ބޭނުންވާ ނިޒާމެއް ކަނޑައެޅުމުގެ މައްސަލަ. އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންނޭ ވިސްނާވަޑައިގަންނަވާށޭ، ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ނިޒާމަކަށް ވާނީ ހަމަ ގާއިމުވެސް އެއްވެސް ޝައްކެއް ނެތި. އަޅުގަނޑު ކަށަވަރުކަމާއެކު ދަންނަވާނީ ރިޔާސީ ނިޒާމެއް. ރިޔާސީ ނިޒާމެއް ކަމަށް ވިޔަސް، އަދި ބަރުލަމާނީއެއް ކަމަށް ވިޔަސް، ވެރިކަމަށް އަންނަ މީހާގެ ހުރި އިޚްލާޞްތެރިކަމަކާ، ތެދުވެރިކަމަކާ، އަދި އޭނަގެ ހުރި ވިޝަންއަކާ، އޭނަގެ ހުރި ޑްރައިވެއްގެ މައްޗަށް، އަދި އޭނައަށް ލިބިހުރި ތަޖުރިބާއެއްގެ މައްޗަށް، އޭނަ ކަންތައްތައް ކުރުމުގެ ފެންވަރާ މިންވަރު ހުރި ކަންތައްތަކެއްގެ މައްޗަށް އެ ކަން އޭގެ ވެރިކަމެއް ބިނާވެ އާރާސްތުވަމުން ދާނެ. އެ މީހެއް ގައިގަ އެވަރު ފުރުސަތު ނެތިއްޖިއްޔާ ނުވަތަ އެ ޤާބިލްކަން ނެތިއްޖިއްޔާ ދެން ދާނީ ފެއިލްވެގެން. އަޅުގަނޑު ކޮންމެހެން ދަންނަވާކަށެއް ނެތިން ތިބޭފުޅުންނަށް މިއަދުގެ ހަގީގަތް މުޅި ދުނިޔޭގެ ވަށައިގެން ބަލާލިޔަސް އެނގިވަޑައިގަންނަވާނެ. ކޮންމެ ރާއްޖެއެއް ނޫން އިނގޭތޯ، ދުނިޔޭގެ ކޮންމެ ތަނަކަށް ބަލާލިޔަސް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ގައުމަށް މި ކުރި ޚިދުމަތަކީ، ކުރި މަސައްކަތަކީ، ހަމަގައިމުވެސް އަޅުގަނޑު އޭގެ މައްޗަށް ރިގްރެޓް ކުރާ ކަމެއް އަޅުގަނޑުމެން ނުކުރަން. އަޅުގަނޑުމެން ކުރީ އަބަދުވެސް އަޅުގަނޑު އުފާކުރަން. ބަޔަކު އަޅުގަނޑުމެންނާ އެކީ ގޮތް މުއާހަދާއަކާ ބަޔަކު ޚިލާފު ވިޔަސް، އަޅުގަނޑުމެން ޚިލާފުވާކަށް ނެތިން. އެންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެން ޚިލާފެއް ނުވަން. ނުވެސް ވާނަމޭ އިރާދަކުރެއްވީތީ.